వెల్కమ్ టు గీతా కిచెన్. ఈరోజు మనము మైదా పిండి చిప్స్ తయారు చేస్తాము. దానికి కావాల్సిన పదార్థాలు: 1 కప్పు మైదా పిండి, 1/2 టేబుల్ స్పూన్ కారము, 1/2 టేబుల్ స్పూన్ సాల్ట్, 1 టేబుల్ స్పూన్ కరివేపాకు సన్నగా వీలైనంత సన్నగా కట్ చేసి పెట్టుకోవాలి, 1/2 టేబుల్ స్పూన్ వాము బదులు జీలకర్ర కూడా తీసుకోవచ్చు, డీప్ ఫ్రైకి సరిపడా ఆయిల్. ఒక బౌల్ తీసుకొని మైదా పిండిని బౌల్లో వేసుకుందాము. ఇప్పుడు దీంట్లో కారము, ఉప్పు, వాము, కరివేపాకు చాలా వీలైనంత సన్నగా కట్ చేసి పెట్టుకోవాలి. కరివేపాకు ఇవన్నీ వేసుకొని పిండిలో వేసుకొని కలుపుకోవాలి. ఈ పిండిలో ఇప్పుడు 2 స్పూన్స్ ఆయిల్ వేడి చేసి పిండిలో వేసుకోవాలి. పిండిలో వేసుకొని కలుపుకోవాలి. మంచిగా గట్టిగా పిసుక్కుంటూ కలుపుకోవాలి. దీంట్లో కొద్దిగా నీళ్ళు పోసుకుంటూ కలుపుకోవాలి పిండి. పిండి ఈ విధంగా కలిపి పెట్టుకోవాలి. పైనుంచి కొద్దిగా నూనె వేసి పిండి పైన నూనె పెట్టుకొని మూత పెట్టి పక్కన పెడదాం 15 నిమిషాల పాటు. పిండి 15 నిమిషాలు బాగా నానింది. ఇప్పుడు దీన్ని ఒకసారి కలుపుకుందాం. పిండిని కలుపుకొని చిన్న ముద్దలుగా చేసి పెట్టుకుందాము. మనం చపాతీ చేయడానికి వీలుగా ఉండేటట్టు ముద్దలుగా చేసి పెట్టుకోవాలి. పక్కన పెట్టుకుందాం. ఒక పిండి ముద్దను తీసుకొని మనము చపాతీలా చేసుకోవాలి. కొద్దిగా ఆయిల్ పెట్టుకొని ఈ విధంగా చేస్తాం. మరీ సన్నగా కాకుండా మరీ లావుగా కాకుండా మీడియంగా చేసుకోవాలి చపాతీ. పొడి పిండితో కూడా చేసుకోవచ్చు, కానీ మనం ఆయిల్లో వేసినప్పుడు పిండి అంతా వచ్చేస్తుంది. ఆయిల్ అంతా పిండి అవుతుందని నేను కొంచెం ఆయిల్ పెట్టుకొని చేస్తున్నాను. ఈ విధంగా చేసుకొని మరి సన్నగా కాకుండా మామూలుగా చేసుకోవాలి. మరి లావుగా కాకుండా చేసుకొని ఫోర్క్తో ఇలా పెట్టుకోవాలి. ఇప్పుడు మనము రౌండ్ షేప్లో కానీ స్క్వేర్ షేప్లో కానీ ఏదైనా షేప్లో మనం కట్ చేసుకోవచ్చు, మనకు నచ్చిన షేప్లో. ఇవి ఒక ప్లేట్లో వేసుకుందాము. ఈ విధంగా ఒక ప్లేట్లో వేసి పెట్టుకోవాలి. ఇప్పుడు ఇది మళ్ళీ మనం చేసుకోవచ్చు, చపాతీలాగా చేసుకొని మళ్ళీ చేయవచ్చు. ఇదే విధంగా అన్ని మైదా పిండి చిప్స్ తయారు చేసి పెట్టుకుందాము. డీప్ ఫ్రైకి ఆయిల్ పెట్టుకుందాము. డీప్ ఫ్రైకి ఆయిల్ వేడైంది. ఇప్పుడు మీడియం ఫ్లేమ్లో పెట్టుకొని మైదా పిండి చిప్స్ ఇందులో వేసుకుందాము. ఆయిల్లో అటు ఇటు తిప్పుకుంటూ వేయించుకోవాలి. మంచి కలర్లో వచ్చినాయి. ఇప్పుడు ఆయిల్లో నుంచి తీసేద్దాము.
ఇదే విధంగా అన్ని మైదా పిండి చిప్స్ ఆయిల్లో ఫ్రై చేసుకుందాము. మైదా పిండి చిప్స్ అన్ని ఫ్రై చేయడం కంప్లీట్ అయింది. స్టవ్ ఆఫ్ చేసేద్దాము. ఈవినింగ్ టీ టైమ్ స్నాక్ ఐటమ్ చాలా ఎక్కువ ఇంగ్రీడియంట్స్తో తొందరగా తయారవుతుంది. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ చేయని వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకోండి.